저기 내일 모레도 취업은 막막하고. 난 걱정 없어. 그린컴퓨터 아트학원에 다니거든. 취업 시스템도 잘 갖춰져 있고 자격증까지 딸 수 있으니까. 거기가 어디라고? 그린컴퓨터 아트학원 1588-9780. 이식수술도 MIPH과 부평시장역 4번 출구 강남타워 12층 MIPH과 이번 정류장은 부평시장역입니다. 다음 정류장은 부평시장 한길 안과병원입니다. 차가 정류장에 완전히 정차하고 자리에서 일어나 하차해 주십시오. 이번 정류장은 부평시장 한길 안과병원입니다. 다음 정류장은 부평역입니다. 2001 안과병원은 한길 안과